কোম্পানির মাত বেশ পানিত নামলে যেতা অয়, ও ওতা, ওতা। এই, এই, কইতাম নি? হউ গুলামরে কইতাম নি যে অলি লইলে আমি আইতাম না, হে অলিরে লইলো কিলা? আর অখন দেখি ইগু আমার লগে, অগু আমার লগে আইলো কেনে, অখানটা বালাই লাই জিকা করতায় না, আমি গাঁওত যাইতাম গি, গাঁওত যাইতাম গি নি, অখানটা জিকা কর। এ, বেশি মাতিস না। তুই যদি জানতাম আইছো, তে আমি আইলাম না অনে। আমার এমরা কল লইয়া আইছো বেটা, কল লইয়া আইছো। কল লইয়া আইছো। না, না, আমার টেকা লইয়া আইছো। বন্ধ করে দিও। তুই আমার কল লইয়া আইছো। এই, বন্ধ করো। কে কার কল লইয়া আইছো? এই, কিতা মাতছ? তুই আমার কল লইয়া আইছো। কে কার কল লইয়া আইছো? কিতা মাতছ? তুই পুরা কিতা এ, মনাই। বন্ধ কর। মনাই। এ, মনাই। ইয়া মালিক, ইয়া মালিক। ই বিজাংরার ফুয়াইনরে লইয়া বড় বিপদর মাঝে পড়ছি রে। কিতা অইছে মিয়া? খালি ডাকাডাকি করো। মনাই। ইয়া আল্লাহ, ইয়া আল্লাহ, কিতা অইছে? উড়ি লাগাইলা না তো তুমি। বাপরে লইয়া আইছো নি? দূর মিয়া, বেটা আমার বাপ অইতো নি। বিজাংরার ফুয়া। আরে বাবা, ইলান যদি তুমি দেন না নিয়া আইয়া তুমি খুলি দেও, তাইলে কিতা তুমার তাইলে নেপালো রাখবো নি? কুনু একটা হোটেল পাইবো নি? হোটেল সাইটটাত গেলাম। তুমি জান দুজনর লাগি আমি হোটেল বুকিং করতে পারলাম না। আরে দুজনে কাপ যাবে। ইটা কিতা লাগাইছো? হ্যাঁ? কিতা লাগাইতাম? এ বেটা, কিতা লাগাইতাম? দাড়ি কার লগে মারি? তুই ইটা কইলে প্যাকেজর ভিতরে না কিতার ভিতরে অলি না? অলি ঢুকছে না, অখন অলি ঢুকলে কিলা? আমি তো তারে বিমানো দেখিয়া নানি আমার রবিশ খারাপ অই গেছে। আমি বিমান থাকি বারোই দিতাম পারতাম, খালি অউ দলা বেটিয়ে গিয়া খালি কয়, "no, no, no," কইয়া আমারে বার অইয়া দিছে। এ নবাবর ঘরর নবাব, বেশি মাতিস না। তুই বারোই গেলে আমি বারোইতাম না। আমি গরু বেচি আইছি নেপাল। ফখরার বাচ্চার মা তুলো বাসু না। ও ফখরা বাবা, দুজনে নাকি লেউড়ি, বুঝছো? টেকা পয়সা কুনু আমরা নাই। একজনে গরু বেচি, একজনে আরো কিতা বেচি আইছো। ইতা যদি মাততো তাইলে হোটেলো থাকতে পারতাম। আমি কত জাতর ব্যাংক স্টেট, কততা দেখাইয়া, এর বাদে তুমার তানে লইয়া আইছি। তাইলে তুমি তো বুঝো না কেনে? ওরে বাবা, অত মাত মাতিস না। অখন হোটেলো লইয়া যাইতে নি, আমরারে লইয়া যাইবার অইলে চল। ইনো কই আছো? ইনো তো চার দোকানো। ধুর! কে চার দোকান না? আমার চার। কেন হোটেল, হোটেল? বুঝছো? তারার লগে অইলো কি রেস্টুরেন্ট। ও বাবা, আচ্ছা, হোটেল বুকিং করছি, চলো। ওই, মানে, ভাই, আইয়ুর ভাই, ওই বেদনা করে, প্লেনর মাঝে ট্রেন মিলাইতে পারছি না। ও মাই গো, মাই গো, কত উপরে প্লেন করে তোলে। আইয়ুর ভাই, ওখানে। এই বইন গো, এ বেটা, কই থাকতাম আর কই যাইতাম? আমি কুনু কানো যাইতাম নায়। অগুরে বিদায় কর, ইগু আমার দয়া চকুর দুশমন, যদি বিদায় করতে পারো অগুরে, তে আমি যাইমু। আর হোটেলো থাকতাম কেনে বেটা? হোটেলো থাকতাম না, গরুর দেখে কতখান বাঁচনি করে থাকমু। ও আল্লাহ, ই হারারে লইয়া আইছি রে আল্লাহ, ফেরত মারিয়া আনি বুড়াইন্তর হাওলা করছো বা। অপু, কারণ খাবার হোটেল নাই রে, খাবার হোটেল নাই, কারণ টাকার হোটেল, ঘুমানির হোটেল। চলো, চলো, কাম, কাম, কাম। তে তো বেটা হইতে টাকার, জারি মারস কেনে? আগর কথা, আমি যাইমু তোর লগে, ঠিক আছে? ওই যে আমার ফুয়া এক কুটাত থাকবো, আমি এক কুটাত থাকবো, আমরা এখানো থাকতাম না, ই গুলাম আমার কান্দাত থাকতে পারতো না। ও নবাব, হুনো রে, আমার নবাব সলিমুদ্দিন, হুনো একটা কথা। ইখানো প্যাকেজ আনি, একলা একজনে কুনু রুম নাই। প্যাকেজ অইলে তুমি না দয়া বুড়া এক রুমো থাকবা। না, না, আমি আর না, আমি এগুলো থাকতাম না। না। ইয়া, মানে, ই তো আরো মহা ও, তার কাছে আমার হোক, 3 সপ্তাহ আগর তিনটা সিগারেট পাই, ও কিন্তু এখন দিলে, ও কিন্তু এখন দিলে। তোমার ধরো গাঁর বেজাল গাঁও দিয়া মারবা। আরে ভাই, ইটা প্যাকেজও নাই। জনে একজন কুনু রুমও নাই প্যাকেজর মাঝে। তুমি আর অলিচ্ছা থাকবা এক রুমো, আমি আর তুমার ফুয়া থাকমু এক রুমো, ঠিক আছে? ওরে বাবা, হুন, এ যে খালি ঘর বিড়ি বিড়ি আমার যাইতো, বিড়ি মনে হয় চাইরবার বরন নিয়া আসছে, তার লগে আমি থাকরা নাই। কেনে থাকতায় না? কেনে থাকতায় না? তুমি জানি ইতা করো কেনে বা? দুজন করছি না কেনে? আমি একটা জিনিস বুঝি না। গাঁও তোলা বেজাল করলা, এয়ারপোর্ট তোলা বেজাল করলা, গাড়ি তোলা বেজাল করলা, বিমানর মাঝে বেজাল করলা। যে কিল মারছো, ইয়া আল্লাহ, মন্তাজ, আমি তো জেটর ডরাইছি। আমার কাছে বেটার না আসছে। যাই হোক, বেটার না জায়গা। ওরে বাবা, ইগু ফেরত। ইগুর লগে আমি থাকতাম না। কেনে থাকতাম না বা? কিচ্ছু আমার আলাদা দে রে বা। আলাদা হলো প্যাকেজও নাই, বুঝাইতাম পারলাম না নি বা তোমার সাথে। প্যাকেজ কিতা? কানো আমারে মাতাইস না, আমি প্যাকেজ গেজি ইতা কুনতা বুঝি না, হে আমার কুটা থাকতে পারতো না। আমি এক কুটাত, আমার ফুয়া এক কুটাত, অইলে যাইমু, নাইলে যাইতাম না। ইলা অইতো না রে, ইতা প্যাকেজও নাই, বুঝছো? তো তোর আমরা প্যাকেজ বানাই। মনটা লেগে লাগে, হয়? বাহ। এলাই, এলাই, বাহ বেটা, গুল্লু, গুল্লু। চাচি কত? বাবা, আইয়া, আইয়া। তুমি গাছ বেজাল করতে করতে বিদেশে বেজাল করো। তোমরা আমার লগে কিতা লাগাও? কিতা লাগাই? আমি তো যদি বিদেশি ভাষা জানি না। আরে বাবা, তোমার ওই জিনিস জানো না। যে আমার লগে কেনে তোমরা লাগলায়? আমারে বাড়ি যাইতে দেও। আমি ও, তুমি না যাইবা আগে দিলাম বা কোনো কিছু। আমার রাসুল খান দে। আমার রাসুল দে, আমি উঠে যাইবি। কুত্তার লাগান দৌড় দিন নিজের। হায় রে বাবা, জানো না করে কিতা যে করতাম, কোনো আমরা বুঝিও না বাবা। কোনো আমার কথা মাথার ঠান্ডা করো, খালি রাগ গুসা করলে হইতো না। বিদেশ বাড়ি যাইতে তোমার গাঁও না, বুঝতে হইব। আমরা যে আনি, তুমারে লইয়া আইছি। ইখানো অইলো কি passport up down করা, বুঝছো নি? আমরা 1 তারিখে আইছি, আর 1 তারিখে সব একলগে যাইতাম। অখন তুমি একলা যাইবায় কি গেলাম, কও চাই? হ্যাঁ? বুঝার চেষ্টা করো রে বা। আমারে আমরা বুঝাইতে নি বেটা, আমরা বুয়া। মন্তাজ আলীয়ে বুঝতে বুঝতে চুল দাড়ি পাকাই দিছে। ও সৌদি তো ওই সময় গেছলাম, কফিলে কিতা বেড়াছেড়ার মাত মাতি লাত মারিবার লাগি আইছি। ও মন্তাজ আলী, আর তুই অনো নেপাল আনিয়া কিতা হালত লাগাই দিতে আমার লগে? আমারে একজন ওরা নির্যাতন করে দিয়া গেলাম, আয় আমার লগে বাড়ি দিতাম। না রে, তো না, আমি নেপাল থাকি যাইতাম না। কি কষ্ট করি নেপাল আইছি। আমি যাইতাম না, দেখ সুন্দর সুন্দর লাগিলা বুড়ি। এটা আমি দেখার লাগি আইছি রে, না। অখান তোর বাপরে বুঝা। ইতা তান সেবা টেবা বউ নাই, বুঝছো? ওবা, দরকার লাগলে বিয়া আর করে আনি। বও, বও, থাকো। বাবা রে, অত জ্ঞান দিস না, অত সুন্দর বেটিন্তর দরকার নাই। যদি মুসলমানি পোশাক পিন্ন না থাকলে তো ইতা বেটিন্তে কিতা করতা? ইয়াল্লা, ও তারে আল্লাহ জাহান্নামো জ্বালাইবা। এই যে, কি নাই? না, না, আমি যাইতাম না। কি নাই? কি নাই? ও, তাই নাকি মাইকে মারা যায়? জানো, জানো, যা, যা, যা। ওই যে, ওই যে, ওই যে, বাসা বুঝি না। ও, তা গাড়ি ব্যাংকাই। যাও রে, সোনা জানে বল, মাথা একবারে আছাড়িয়া ভাঙ্গিলতা, ফাটাইলতা। ওবা, ইতা কিতা লাগাইছো তুমি, হে? তুমারে আমি আস্তা পথ কিতা বুঝাইয়া লইয়া আইছি। আচ্ছা, কও চাইন আমারে, তুমার খেয়াল কিতা? তুমি কেনে যাইতায় কি, সমস্যা কিতা তুমার? ওই যে আমি না করছি, অলি ওগুরে আমার লগে লইতে না। তুই বেটা না না করলাম, এর বাদে লইলে। ও উদাইশর উদাইশে লইলে, আমার লগে ইরাইরি লাগাইছে, বিমানো লাগাইছে, কিলাকিলি। অখন আমি এগুর লগে থাকমু কিতা? আমার লাখান তো কি হলো? খালি দিলে না, খালি দিলে না। কিতা? বিমানো কে কিলটা মারছে? আমি মারছি আগে। মাই, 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 যে বড় সুন্দর করি কই যায়, আমি মারছি কি? যে বাটে কিলটা মারছিলে, আর ওটা লাস্টে বাগড়ি আসলে। তা আমি কিতা করতাম আসলাম? আমার লগে লাগের বিমানো, কইলাম বিমানো লড়াচড়া করিস না, কুনবায় খাইতে দিব। এ মানে না, এর বাদে নাক ফুলাই ফুলাই আমার। তখন কিতা তুমি ডাক্তার জানি? আমি ডাক্তার না। তুমি ডাক্তার না? আমি ডাক্তার না। আমি মুরব্বি। তুমি মুরব্বি, ডাক্তারও করো না মিয়া। শুনো, মাথা নিয়ে প্যাকেজ আনছে। এই আনছো? আনছে কিতা সাফ করো? এখানে বাপ করতে গেলে তোরে করছি জেলা ইলা কিন্তু পাইছি না। কিতা? তোরে জেলা কইছি ইলা কুনু সুযোগ সুবিধা নাই। ও, বাপ, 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 আমি বাড়ি যাইতাম কি রে? দূর হ মিয়া। আমি বাড়ি যাইতাম কি? মানে ভাই, ও বাপ, ওর তারা তুমি দেখো, এই তাই, তাই। তোর কাছে আমার হাত তুলতে। আমি হাত তুলতে না, দেখি তোমার বাপ কোন দিয়ে আছে। বাপ তারা লইয়া যায়। আল্লাহ, তুই তো মেঘার, মেঘার। তুই তো বহুত বড় কসাই। কসাই। ওই। কসাই। মারছিস না, মার। দেখতানি, দেখতানি, পুলিশ দিয়ে রাইছে। পুলিশ দিয়ে রাইছে। তুমি যাও, দেখি তোমার কোন বাপ। দেখো, দেখো, আমি কিবা গুসা করি, আমার না, এই, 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 আমি গুসা কিবা করি, এই, এই, এই। ইয়াল্লা, অলি। বারো বে, বাথরুমো গিয়া লাগের খানিত বই গেছি। আমি যাইতাম বে, ইবা মনাইয়ে নিচে গেছে। কর যদি যাইতে লেট করি, তাইলে প্যাকেজ থাকি নাস্তা বারই দিব, বাদে নাস্তা খাইতে না। উপাস মরবে বারো। ইয়া মাবুদ, ইখান তোর গেরাম বাইরত নি, উলি দিরে কেনে বে? উলি তো ভালা লাগিয়া, তাগা না রে। দেখো, আম্মুকে কিতা ফিনছে লাগের লেউরির লাখান, ওই দেখ, বেড়াইতি মনটা জানি গোটাইটা। হে ও জালিতি মাঞ্জার, দে, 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 দেখে যা, দে। ভাই, যাই, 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 ইয়াল্লা, লাগের লেউরি ফিনদিলিছে। এ আম্মুকো, আম্মুকো কিতা ফিনছে বুড়া হইয়া। এই, হ্যাঁ? তুই অত উলি দিরে কেনে? কেনে? আরে, ইখান কিতা হইছে তুই বল। ওই সে আর মুখ জুড়া দিস না, মুখ জুড়া দিস না, সিপাহী বান্দর, সবটাও বুঝরা। লুঙ্গি আনছস না, গুল্লি আনছস, ওটা বাড়াতে না, ওটা ফিনরি। আর সুযোগে পাইছস না মন্তাজ আলীর লুঙ্গি খুলতে। মন্তাজ আলী আস্তা রাইতে জাগাতলা, নাহলে তুমি যে ডাক্তার, টান মারি আমার লুঙ্গি খুলিয়া না ফিনলো, নো পাথর কুমারী। ওই যে রে ও, অত মাত মাতিস না। তোর লগে মাতিয়া পরে পাইতাম না। ওই যে যাগি, যাগি, যা কসাই আইয়ে যা। ওই দেখ মন্তাজ আলী এমন এক নেপাল আইয়া নেপালি কালচার লই লিছইন। গাঁওর কালচার বাদ দিলাইছইন, বরাতি কসাই মাঞ্জিয়া। ও বাচ্চা তো তা শালি বইয়া লই আইছইন লগে করিয়া। ইখান কিতা বে? ওটা বড় এখানো দেখলাম বাথরুমো তো বা। ইখানোর ছোট ভাই নখান না কিতা? তাগা না রে, দূর নল ফেরুর। ইখান বাথরুম গেছানির বড়া শাড়ি কান দাঁত মাঞ্জিবার। ওখান তো ইতলে নো, আস্তা জীবন যে গাঁওর আম্মু, গাঁওর নরুকা যে হইন নরুকাও রইলে তুই কো পাতত কুবানি, বলকে খারাপ ট্রেন। ওই যে, ইখান আমার আর বুঝাইস না। বাথরুমে যে বড় এখান, ওখানোর ছোট ভাই। তোর লগে মাতিয়া আর মারা যাইতো না। যাও। ওখান আমি যাই আর কি। যাও। না, এ বাড়ছা। যাও। তাহলে প্যাকেজের খানি পাইতাম না। যাগি, যাগি। ও পানি মারি আইছে লেফটিনো। পানি মারি আইছে, ওই যে মন্তাজে কিলা লাগে। মন্তাজ এখন নেপাল আইছইন, দেখতে লাগে কি সুন্দর। আমি এখন কিলায় আছি, দেখলা না আর এক নজর। ও জানু, আমি এখন কিলায় আছি, দেখলা না আর এক নজর। মন্তাজ এখন সুন্দর, নেপাল হাসন দেখতে লাগে কি সুন্দর। আমি এখন কিলায় আছি দেখলা না আর এক নজর। মন্তাজ এখন নেপাল হাসন দেখলায় না আর এক নজর। এ, পানি মারিয়া আই, পানি মারিয়া আই। দুধ খাইতে। দুধ খাইতে। Just wait 5 minutes, okay? দুধ খাইতে। ওরা চিল্লাইতে হবে, মাথা আছে। ওকে, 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 ফাইন, ফাইন। দুধ খাইতে। ইয়া, মানিক, বালা টিকে তোরে দুধ খাওয়াইলিমু। তোরে বালা টিকে দুধ খাওয়াইলিমু রে। ফক্তর ফক্ত। অখন গিয়া অলিচারে ডাকতে অইবো, তোর বাপরে ডাকতে অইবো। নিচে থাকি ফোন আইছে, খাওয়াইতে আইতাম। বাদে দুধ খাইবে, আট, আট। আমি দিতাম না, আমি তো প্যাকেটর খানি খাইতাম না। আমি দুধ খাইতাম। হায় রে কপাল, হায় রে নসিব। কারে লইয়া রে মনাই মিয়া আইলা বিদেশ। অলিচা আইছইন গাই বেচিয়া বিদেশ। রি বেটায় ব্যাংকো জমাইছে টেকা, টেকা তুলছে, তুলিয়া লইয়া আইছে। তিফিল বাচ্চা সহ, তিফিল বাচ্চা লইয়া আইছে। ই ব্যাংকে কুনু এবড়া বুঝে না, খালি দুধ খাইতো, খালি দুধ খাইতো। অত দুধ পাইতাম কই? দুধ খাইতাম। ও বাবা রে, পুতরে বালা টিকে খাওয়াইলাম, ফাওর মুড়া রে দুজন তুতা ভাই। আগলোস করি বইতা খাবো, বুঝছো? তোমার বাপেও জ্বালায় না, তুমি জ্বালাইও না। নে এক লাত মারবো নি। Going to Bangladesh. কে রে? দুধ না খাইলে নি, তোমার কাকা বাড়ি তলে খাওয়াই দিমু। আমি তুমি দুধ খাওয়াইবায়, তোমার দুধ খাওয়াইবায় নি। দূর বেজাংলার বাচ্চা, মুখ বন্ধ কর। ইয়া মালিক, ইয়া মালিক। ও আমার বাচ্চা, ও তোমার ডাকো, কোন ইয়া বান্ধো? তিফিল জামাল লইয়া আইছো, বেজাংলার বাচ্চা, কুনু এবড়া বুঝে না। এবারে তোরে কইছি আনি। নিচে যাইমু, তুই গিয়া তুই দুধ পাই, তাইলে এক প্যাকেট আনিয়া খাওয়াইমু। হাজা তারাইবা, এখন আগলোস করি চুপ থাকো, আও নাস্তা খাইতে যাও। গাঞ্জিটা, প্যাকেট। তে আইও, এটা দুধ আছে। তে। ইয়া মালিক, ইয়া মালিক, যেমনে মারমু লাত আনি গ্লাস ভাঙ্গিয়া নি, 10 তলার উপরে থাকি পড়বে, চিনস তো, চিনস তো। আরে আমি কি জানি, দুধ আছে নিতে। আগ্গা সানে বে আছে বে, যাই, যাই, আট, আট। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কোন পাপ করছিলাম মনাই মিয়া, কোন জীবন আর অখন কোন দাই? আচ্ছা, দুধ আছে নি? ও বাজি যা, ও বাজি যা, ও বাজি যা, ও বাজি যা। হালা রানা দুধ বিজা। দিলে কামড়ে তুলে নেবাই তুমি। ইবান রে বেটারে, আজ পুরাই তোরে কামড়াইয়া মারি ফেলাই দে। তোরে কামড়াইয়া মারি ফেলাই দে। কুত্তায় কামড় মারলে লাগে সাতটা ইঞ্জেকশন। মনাইয়ে কামড় মারা লাগবো 50টা, বাদে কাম অইতো না। বিজাংলার বাচ্চা এলিয়নর সাব, বনাটির করে আনাড়ি। প্যাকেজো কিতা দুধ আছে? যাও, খাও গিয়া। যাও গিয়া কিতা আছে? দেখো। এই যাই, যাই, যাই। আল্লাহ। কিতা রে? হ্যাঁ? আমার সিগারেট দেখি পাই না। তুই দেখি সিগারেট ধরাইলে। তোমার ইটা মনটা জ্বালিয়ে খাইবার লাগি ঠেকাত না। তোমার ওগুলো গুলি হইল কি ফুটকি লাল। আর আমার এখানে সারা সাদা, ও নিপাল থাকি দেখুন মনটা জ্বালিয়ে। ও কিতা? তুই তো আমার সিগারেট ধরাইলি। না, কিতা, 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 দূর, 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 কিতা, কিতার বাহানা করে, কিতার বাহানা করে, কিতা, বলে আমার সিগারেট আবার গেল হইতে। ও খাইতে করি বাহানা করে, আনছো দিনা মনে কর। উঙ্গা কপাতত কুবাড়ি, কপাতত। একদম যদি খাইতে হইতে তো পারলা উচিল্লা করতে। ই বাহানা করলে কেন? এখন কিনলেও দিতাম না তুমি। না রে বা, কুনু বাহানা ধরলাম না। তোর ফুয়া আইলো অইলো নি, নিলো অইলো নি তোর ফুয়া? দূর যা, মামলতির ঘরো মামলতি। মনাইয়ে কইছে, কেউ কেউর কুটাত যাইতাম না। ইটা বুলে প্যাকেজও নাই। ও আমি আমার কুটাত, আমার ফুয়া আমার কুটাত, আমি তার কুটাত গেছি না, আমার ফুয়াও আমার কুটাত আইছে না। কিতা মাতরে? আর আমার ফুয়া কিতা তা খায়নি? না, না, ফুয়ায় খায় না, ইখান ঠিক আছে। ফুয়ায় তো আনিয়া তোরে দিলেই তো পারে। বাপ পুতে গাঁওত কত চুরি করলা, ইখান আমি জানি না নি? কিতা মাতরে? কিতা মাতরে? ওলা দাবা দিমু, বুঝছস নি? কানো আমি জান বিগড়াইস না। আমি কিতা চুরি করছি গাঁওত? তুমি তো গরু বেচি আইছো মে আল্লাহ, আল্লাহ। ও নেপাল, মন্তা জানে জমাই টেকা আইছো নেপাল। কিতা মাতরে ইতা তুই? মাতরে কিতা ইতা? তে মাতরাম ঠিকউ। জমাইছত কিলা? ও তো চুরি করিয়া জমাইছত। এই, হুন, হুন, মন্তা জানে উজ্জ্বল হুয়ার। বংশগত আত্মসম্মান, বংশর মাঝে কুনু কিছু না। কিতা মাতরে? তোর খাইতে নি একটা। খাইতে আমার এমরা দিমু। আমার এমরা দিমু তোমারে। তোর একটু খেয়ে খার খাইতো। যা, যা। কিতা? আমার আছে। হ্যাঁ? তোর ফুয়া আইলো, তোর ফুয়া মনে হচ্ছে। আমার ফুয়া শুন না। তুই আমার ফুয়া শুন কইবে না, না কইবে না, মানে? ইয়া, মালিক, ঘর সাই। ঘর বেটা। বাহ, কিতা অইছে? অইছেটা কিতা তোমার? হ্যাঁ? তোমার তা না কইলাম নাস্তা করাত যাইতা, তুমি তা দুয়ো বুড়া ইতা কি জাতর উলি লাগাইছো? আর কিতা তোমার লগে মানুষ নাই? আরে বাবা রে ভাই, আমি চিল্লাইরাম না। ইতাও মন্তাজে চিল্লার। কিতা বা মন্তাজ চা? আরে বাবা রে, আমি চিল্লাইয়ার না। ইতাও মন্তাজে চিল্লার। কিতা বা? মন্তাজ চা? কিতা অইছে ঘটনা? অত চিল্লাচিল্লি কেনে? আমি অন্যের মাঝে, অন্য হে তার বিড়ি না সিগারেট হইছে পান না কর, আমি বলে, "এই, এই, আমার এগুলো লইলে কেনে? আমার এগুলো লইলে কেনে? ইয়া, আমার এগুলো লইলে কেনে? মালিক ইয়া। আমার এগুলো করবো।" ও বাবা, ওরে বাসা বন্ধু। খাইতে পারতে না। তুমি জান কিতা কথা কি আনলো? আমি মাততাম না, হুন দেউ, আমি মাততাম না। লাগার মো মানুষ আছে বা তারা ডিস্টার্ব মাত মাত যাও কেন? দূর বেটা, লাগার উপর হে কিতা কইতো? মন্তাজ আলী উজ বললু, আমি তা বহুত লাগাবাড়ির বেটা আর বেটিন্তরে মন্তাজ আলী হিটিছু। কুন্তা মাতিয়া দেখো না, এখানে বাপ পুত মিলিয়া হিটিলিমু। আরে বাবা, বেল্লাতিতে উঠিয়া কইলা। লাগাবাড়ি বহুতরে মারছো, এরে হুনো। ইনো খনাই আর কুদ্দুস নাই। তে দুই লাত গিয়ে মারি দিবা, বাপে আর বুয়া না, সুলফি যেটা লইয়া বাড়ি দিবা, বুঝছো? তে নাইজেরিয়ান, আফ্রিকান, যা ইয়া লম্বা লম্বা, যে লম্বা ঠেং, যে লম্বা হাত, বুঝছো না? যদি এক লাত মারে, টিকিট লাগতো না, পাসপোর্ট লাগতো না, ভিসা লাগতো না, ডাইরেক্ট বাংলাদেশ, বুঝছো? ও বেটা, ইনো বড় বড় করিয়া লাভ আছে। পেটর মাঝে ভুক লাগি গেছে। কইলে নি প্যাকেজর খানি? প্যাকেজ তো কিমান শেষ অইয়া আরে, গিয়া কিমান পাই যার না। আইও সকালে আইও। না পাইলেই বলি। কেমন মাইজে দেশে থেকে বাড়ি দুধ দিছইন না। পেটর ভুকে জু জু করে। যদি ইনো নিচে গিয়া নি দুধ না পাই নি আর খানি না পাই। তে কি করতে না কামড়াইয়া তেলা লাগাই মতে নাইজেরিয়ান খানা খাইলে ওটা তেলা লাগাই দিন। ওই দেবা মন্তাজ চা, তোমার ভাই কিতা খাইছত লাগাইছে। দুধর লাগি আমার অবস্থা খারাপ করি দিছে। বুঝছো? তুমি আবার সাতাইরা, তোমার ফুয়া আবার সাতা। বাবা, দেখরায় নি তারা বিরাট। এক কাম কর, ইটারে লাত মারি ফালাইয়া তুই আমরা ওটা যাই গেছো। কই যাইতায়? প্যাকেজর খানি। দূর, আমি ওগো একলগে গিয়া খাইতে অইবো। বাদ দিতা উপাসে সাটিয়া আদার তিন সমস্যার মাঝে পড়মু। আও, বাবা, চলো, চলো, কামান। আচ্ছা রে বাবা, আয়। ও খানি নিয়ে তা বলে, ইয়া দি, খানি কইতা প্যাকেজ আর নাই। ও খা, খা, খাইতে ওলা তুলা যা খাইতাম পারলাম না, ওটা করি প্যাকেজ আর নাই। ইটা কিটা দিও বেটা? বাবা, তুই প্যাকেজে তুমি যা দিছো তা তো খাইতে পারি। দেখা দে বোন খানি তে। ওই যে তারও খান কথা। কইছে বাতা ফুল দিলা বিছনা রাত দিলে কত খান্তা দিতে সাদা সাদা দিতে বুঝা যার মেডিকেলর চকি। মেডিকেলর চকি বুঝলে ডর করে। ও বাবা রে, পুত্রে ইটা special hi fi, বুঝছো? ইটা তো জীবনে উঠিছো না। তোমার মতো মন্তাজ আলী ইটা জীবনে যদি হুত্তা দিলে ইটা মনে বুঝতায়। ও আমার হুত্তা লাগতো না বাবা, আমার আছে ওইটা উসমানী যেতে তা। উসমানী যেতে তা বাবা, আমার আছে সময় আমি ও বাবা, তোমার খাওয়া দে, তোমার খাওয়া দে। টেকা দি লইয়া গেলে তা মেডিকেলর চকি তুই দেখে সাদা আমার না। ডর করে। আটো, আটো, আটো। আর, এই, আমার লেগে, আমার লেগে চাবি, চাবি লইয়া, চাবি লইয়া। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও, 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 ওটা, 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 মানে উঠলে মনে হয়ে যায়, বাবা মরছি না। ওটা ছুটিয়া বাবা ওসমানী মরছি না। বাংলাদেশের হাজিরা তো যাই না। দূর ভাই, দূর ভাই, পেটে মুখে ডাক্তার। কুনে পাপ করছিলা। আর গাঁও থাকি ওটা মানুষ লইয়া আইসা নেপাল। আই অত বিপদ করছি। আইয়ার বা, আইয়ার, আটো। উবা রাখ, উবা আমি। কিতা? উবা রাখ। অনো, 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 মুরগো লই আইছিলাম, দেবো করি কান খাও, যেটা ও বাবা, এটা না খাও, না সমস্যা আছে। বাবা, বাবা, তুই কেমন আছে? আরে বাবা, না। তাড়াতাড়ি বাস, তাড়াতাড়ি বাস। ও, ও। কি বললে বা, কই দিছিলাম, কই দিছিলাম। ই বয়সে কিতার লাগি, ও ভাই, ও ভাই, ও চেষ্টা কি হইতে সলতাম। জানে কুন্তা জানে। ও ভাই, আমার এটা কুর্সি। ও বাবা, ও বাবা, না, বউ, বউ। ইয়া মালিক, ইয়া মালিক। লড়াচড়া করিও না, হইচই করিও না। ইটা তোমার গাঁওর টং দোকান নায়, 5 টাকায় চা খাইতা। একটু হইলে five star hotel, বুঝছো? মাথাত রাখিও, আমি অর্ডারটা লই আই। ফিরিত কিনা। ওটা বলে তো নিভাল আইছো, নিভাল। মানে অর্ডার লই না বা, অর্ডার দিয়া। ওই দেখ, আমার ফুয়ার লগে যদি আইতাম, তোরে তুই যাতে ভালো হইল নি। তুই কুনি আমরা জানোস না, জানোস না ইঞ্জিন মন্ত্র, আর দিলা সাফর কাটতু। কুনটা জানোস না বেটা, আবার প্যাকেজ লইয়া আইছস। মাতব্বর পণ্ডিত কুবারি। মনাই রে মনাই, ইতার মাত মাতিস না। আগে অর্ডার ল, পেটর ভুকে জান যারগি। তোর আবার ভুল মাতরা। অর্ডার লইতো কিতা, অর্ডার দিত। এ বেটা, বাসা যাই কেন মাতরা? তুই তো মাতছিস রে। তুই তুমি ভুল মাতরা। বেশি বাকি আই, বেশি বাকি আই। গেল মনাই। হ্যাঁ? ইতা কুটাইন তো অত ঠান্ডা কিতা বে, যে বাতাস লাগে রে বাবা। বাতাস না রে বাবা, ইতা এসি বলে five star hotel. ইতান বউ আমি লইয়া আইলাম, ঠিক আছে? আমি লইয়া আইলাম। কিতা রে? ওই যে লাইট বাতাস। লাগি দিবি। কুনবায় থাকি কুনবায় লাগি দিবি। কুনবায় থাকি কুনবায়, ইয়া আল্লাহ, যে ঠান্ডা লাগে রে, এখান আমার চাদর খান লইয়া যা, যা, ওখানে। ও ভাই, যে ঠান্ডা লাগে, ইয়া আল্লাহ, ওখান দে রে, বুঝলি, ওখান দে। ইয়া, মানে কাঁপাইলার রে, কাঁপাইলার। ফ্যান ট্যান ছাড়া না, অত ঠান্ডা কুনবায় থাকি লাগে। এই দিনও কইলে বেটা। হায় রে মুলকো রে, এসি বুঝস না। তে বড় বড় মাত মাতস না। কইছে রে বা, তুই চিনস বালা, মাথা ইতা ঠান্ডা লাগে রাস্তা ঘাটে, বুঝছি? মনাই গেল কি? কিতা খাইতাম না খাইতাম, জিকা উকা করলো না কুনটা। Two milk tea. Okay, okay. Okay? Okay. Okay, fine, fine. তুই। বাবা, ও আগলত বই যাও, বেজার করিও না। অর্ডার দিয়াছি, তারা লইয়া। লইয়া আনিও না। হ্যাঁ? তারা কোন উন্দালো রান্দি? নে কিতা করতাম উন্দাল দি? কিতা করতাম দি না, এটা গতর খানে দাম নে যে ঠান্ডা লাগে। কোন উন্দালো রান্দে দিয়া আত খানে দিয়া আইদেন। ইয়া মালিক, কত ঠান্ডা নি বেটা, ইতা কুটাইন তো। ইয়া মালিক, জীবনে তো কুনুখানো গেছো না, এসির বাতাসও খাইছো না। কুনু এসির বাতাস খাইয়া ওই যে শরীর খারাপ তোমার, বুঝছো নি? ওবা, ইতার উন্দাল উন্দাল নাই। ইতা তারা আনি রান্দে কারেন্টর হিট দি। তুমি কেনে গিয়া কইতা পাইতা আগুন? তুমি না তো নাকটা লাগে মরি যিবা, বুঝছো? আর ইতা বাচ্চা, খালি ফুটা ফুটা মারিও না। কইবা রুম, রুম, আর five star hotel. ও মনাই, এক কাম কর, মেস লাইট দি তলে দিয়া আগুন ধরাইলা, তো একবারে গরম অই যিবো। দূর হ মিয়া, ইতা প্যাকেজর মাঝে না। বেটার যুদি তলে দিয়া আগুন ধরাই, তাইলে বেটা বাঁচবো নি, জ্বলিয়া পুড়িয়া ছারখার অই যিবো। বাদে বেটার লাশ লইয়া যাইতে অইবো দেশো। টেকা পয়সাও নাই, প্যাকেজও নাই, বুঝছো নি? ডাক্তারও যাইতে আছে, পয়সা নাই, বুঝছো? মাথাত রাখিও। ওখানে সীমিত খাইবা, সীমিত আমরা টেকা পয়সা খরচ করি দেশো যাইতে। ওটা রেডি? ইয়েস। ওকে, ওকে। আইও, আইও। কামান, কামান। ও বেটা, ও গুন্দাল খানোরে বুঝবা, আকা দে দি। ইয়া, মালিকেরা বুঝতো না তোমার ভাষা। ইটা কিতা আনাইছিস বেটা? তাহলে সা। ইটা কিতা আনাইছিস? সকালে কিতা খাইছা? ভাত খাইছা তুমি? কিতা আনাইছিস? ওকে, ওকে। গো, গো। ও আমার না, ওটা কিতা আনাইছিস? ও আনাইছিস, হুঙ্গিস না, ও বেটা, ও কিতা আনাইছিস? কেনে বা, সকালকুর নাস্তা, প্যাকেজর চা, প্যাকেজর নাস্তা, খাও, খাও, খাও। তারার দেশে নি সকালে নাস্তা অইলো গি চা, তুমি চা খাও। ও মনাই, চা আনাইলে দুইটা, আমি খাইতাম না নি? ইয়ে অইলো, ইতা কিতা মাতর কিতা কও? তোমার তো প্যাকেজর যে টেকা আছে সকালকুর নাস্তা, কিন্তু গতকাল রাইত তুমি নিয়া সিরকেট খাইলায়। কইলা রে বো, শুনা, আগে আমারে সিরকেট খাওয়া, বাদে যেটা খাইলে খাইবে, না খাইলে নাই, সিরকেটও আমার প্যাকেজো আছিল না। ও তুমি যে সিরকেট খাইছো, ইটা প্যাকেজর টেকা দিছি রে বাবা, তারা খাইবো, তুমি চাও। তুমরার ইতা নয় বিরিঙ্গি মাতো আমি নাই। আমি সকালে ভাত খাই, ইতা গেছে যাতাইবো দেখি ঘরর আমার গেছে টেকা আমি আছে। আমি দুধ ছাড়া কোনটা খাই না। বাবা, কই যাবা? আর আমি আমার চা খাই। চা খাইয়া যাও না। ও দেখিয়া। এ রে। ও বাবা রে, বুঝতে পারতে হারাইবা, বেটা জানি বুঝা করে, ভাইয়া, ভাইয়া। দূর মিয়া, ভাই, আটো মিয়া। তোমার তো বাহ। তারা একটা কায়দা। বাহ। দূর হ, দূর হ, বাহ। এমনি কথা, হ্যাঁ? বাহ, বাহ, খারাপ দে। বাহ, বাহ। বাহ, বাহ, বাহ। আমি আমার দুয়ারে নিবে 1 লাখ লাগাই। হ্যাঁ? আমি আমার দুয়ারে নিবে 1 লাখ লাগাই। তোমার হাতে টেকা আছে? আমার কাছে টেকা আছে। বাবা, খাইতে যে টেকা আছে, টেকা আছে নি? টেকা না রে, মাতে কি, মন্তাজ আলী অত লেউরি নায়। যে পকেটো টেকা নাই, আমি আবার গরু বেচি আইছি না। আমি জমাই টেকা লইয়া আইছি, আমার কাছে টেকা আছে, আমার ঘরে লইয়া খাইতাম পারি, খাইতাম পারি। বাবা, খালি যে কইরা টেকা আছে, টেকা আছে, তোমার কোন চিপার মাঝে টেকা আছে? সব টেকা তো আমার গেছে, হ্যাঁ? তা কিতা লাগাইছো তুমি? এ বেটা, এই, ছাড়িয়া দে, ছাড়িয়া দে। কুনবায় গিয়া ফিটা খাও, ফিটা খাইলে তো ঠিক অইবো। উবা রে বা, উবা, তুমি আর চিল্লাইও না। তুমিও দেখা যায় বেটারা কুতাই কুতাই মাতো। দুইজনে অটো অটো লাগে, আর তিনটা বালা। মনাই, আমারে ছাড়িয়া দি, জানোয়ারর লগে মাতাইস না। আমার গেছে টেকা আছে। আমি অত হকির নায়। আমার ফুয়ারে নানি 5 টেকা, 10 টেকা বাংলাদেশ থাকি দিছি, শিখি যাবো। কইছি নেপাল গেলে কামো লাগবো, আমার গেছে পড়ায় 25 টেকা আছে। চা দুই কাপ খাইতাম পারমু বাংলাদেশি টেকায়। গুলোবাস না বিয়া কর বেটার মা, এই বেবাটর এখান যে বেটায় মাতরা, ও বো, ইখান আনি বাংলাদেশি টেকা চলতো না। ইখান নেপালি টেকা লাগবো, নেপালি রুপি লাগবো, বুঝছো? নেপালি রুপি লইছো না, নিও করলাম। তাহলে তার মানে আমি নেপালি টেকা পাইতাম। তখন কিতা করছি? কিতা করতা যে তার প্যাকেজ আছে, তাতে খাইলা তোমার খাওয়া দাওয়া। খালি প্যাকেজ, প্যাকেজ করিয়া কুন্তা দারাম নাই, কুন্তা দারাম নাই, খালি ওটা চিবি, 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 তোমরা খরচ করো, প্যাকেজ। তুমি কিতা আমার অতটা দিছো নি? না দিয়ারে আসছো, তোমারে খাওয়াইতা। তে কিতা লাগাইছো? তো মাইজিরে কইলে না নে, দুধ আর চিরা দি দিলে এনে করো। বেগম বাজি। মাতিস না, মাতিস না, তাই যেতা করছে, মেস লাইটটা দিছে না আমার আইতে। বাবা, আমি কিতা করতাম? কিতা আর করতাম রে ও? আমি তো আইয়া ঠিকই গেছি, কারণ গরু বেচার টেকা আমি তো ফালাই দিতাম পারতাম না, টাকা লাগবো আমার। তুমি ঠিক আছো, তুমি চাচা আমার ঠিক আছো। যে এরা বুঝতেও না, বিদেশো তো জীবনে আইছে না, বুঝে না। অলি রে অলি, হারা জীবন পানি ভাত খাইয়া খাইয়া বন্ধ গেছে বালা সকালে। মন্তাজ আলী তো ইতা খাইতা পারতা নায়। ইতা কুত্তা বেটি মন্তাজ আলী নায়, বালা বালা খানি খাইয়া লই। এর লাগি আমি আইছি বালা খানি না ছাড়া খাইতাম না। আমিও রে না দুধ ছাড়া খাইতে পারি না। বাবা, কি কাম করি না, ওটা বুড়িয়ে গুড়িয়ে করে জানি পারি। তুই নেপালি গাই, ওইটা বাবা দুধ খাইতে পারি না। ওইটা মাত্র জিতা, দুধ দিলাম ভাই। দোলা দোলা ফুল না দেবা, তারা গরু ফালে। দূর বাবা, ইটা বাবা, ইটা আরো করে লাগাই দাও, আর একটা গাও লই নিব কি, কি মাথা। বুঝরাম, বুঝরাম। বাপ পুত কিতার লাগি অইছে, বালা করে বুঝরাম। ইটা তো লাভর আশা আইতো। এরা নেপাল তো ফুড়িয়ে গুলি আইতাই। দূর, আমি এটা জীবনে লই যাইতে পারবা না। এ কিতা মাতার কিতা? খালি দেখো, আর কুনু কিছু বুঝছো না। ওবা, লোক, যেতা আছে ওতা দিয়ে খাইলে আর বা। আই, এরা বুঝিয়া দিয়া যাই। যা আছে ইচ্ছা খাইলি বা। ই আমার রে বাবা, নি বুঝছো নি, কোন বিপদর মাঝে তুমি যেন ফালাই। কোন পাপ করছিলাম মনে হয় গিয়া, আর অখন আমি পাপ করছি রে। ওই তো, আমার কথা হুন, আমি ইতা খাইতাম না। ই কিউ না দেশো আইলাম, কয় চাউমিন দে, কয় কিতা দে, কয় কিতি দে, কয় ওতা দে, কয় মাখন দে, কয় মাথা। আমি আমার ঘরে, আমার এবার, এবার। আবে, আবে। এবার এক কাম কর, কোনো খাইলে, তুমি বাক্কা সুন্দর সুন্দর। দুয়াই আল্লাহর দুয়াই, জি, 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 জি। না, বাবা, তোমারে তো ইলার মানুষ আমি মনে করছি না, নি? তুমি ফলা দুষলে আমার মন্তাজ চাচারে আফজল। তারা বেটিন্তর আশায় আইছইন নেপাল। অখন তো দেখরাম বাবা, তুমার চরিত্র ঠিক নাই। তুমি অন্য দলা দলা বেটিন দেখিয়া কইরা অখানো খাইছো। বেরতর বাচ্চা। ও বেটা, ও তুই বয়স্ক কি দেখস না আমার লাগি? দূর! ইটা মাতছো না। যা আছে লগে সারা কইয়া দিবা, কি বুঝছো? মনাই রে, এ অত বেটি সস্তার লাগি দে। ইটা মাত মাতছো না, বাদে জানো, এটা সব কইয়া দিবা। আই, আই, আর বাকি যা লাগে, তোমার জানো কইলে মারতা। আয়, আয়, যদি তার চিন্তা হয়। ও ভাই, আয়, তা বাংলাদেশি তো পারছে না। আটো, আটো, আটো। ও, আমার এগুলি আছে। আয়, আল্লাহ, কি সুন্দর, বেচারার ইটা দোকান পাটাই নত সুন্দর সুন্দর। এই, এই, এই। বাবা, তুমি জানি ভাই আইলা। ও গুলামর ভাই, কই আইছো জানো নি? হায় রে কপাল রে, জানে করছন না, না কিলাইতাম। মনা, ইশারা মারত কিতা? এই, চালাকি কার লগে দেখাত, কম টেকায় খাবাইতে না করি বিলিং করে নানি, দামি রেস্টুরেন্টো লইয়া আমায় গেছি, তার দায় নানি। এ বাবা, দে জুতিয়া গু শয়তান কুনে আনি? শয়তান আনিছে, খাবাইতে না করি ইতা করে। ও, ইটা সিলেটি হোটেল নায়, আমার ফুয়ায় এনে বলছে রেস্টুরেন্ট, নানি, দামি রেস্টুরেন্ট। রেস্টুরেন্ট। এ বাবা, কোনো খাইতে সুন্দর করি দিবে। ওই যে। Can I help you, sir? And please order, sir. ওই গো বইন, খাইমু, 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 ওই যে কইছে, ও বাবা রে, বুঝে না বুঝিয়া তো মাতরায় নানি, বুঝছো নি? কুনু এমরা বুঝরা না, খাইবে পড়ি দিবা, ইটা চিনো নি? কিতা? কত টেকা চার্জ অইবো বুঝরায় নি? No order, no order, no order. Why? বুঝতে না রে গো বইন, এরার খাইয়া অভ্যাস নাই, বুঝছো নি? ইতা খায় আবার আমরার এলাকার মতই, মতই যদি না আইতো তাইলে খাইলো নে, ইতা যেতা খানি খাইয়া পরে চিত অইয়া খাইত রইলো নে, খাইত অইয়া হুত রইলো নে। এরার তো খাইয়া অভ্যাস নাই, যদি খায়, তাইলে ঠান অইবার বাদে গাঁওত গিয়া 14 বদনাম তুলবা আমার নামে। ও কপাচু, তো তা কিতা মাতিও মনাই, আমি বুঝি লাইছি। ও তোর মাউগে তোরে হাই ডাকছে নানি, আর সাইডে নাইনো লস করাইছে। মারা নিয়া খাবাইছে, সাইডে আর মতইর কিতা বদনাম তুলতে ইনি। ওটা মনাই, অন্য খাবাইলা, বউ তো এ সুন্দর আছে, ওরে কুনদিন বিয়া করবে? হায় রে কপাল, হায় রে নসিব, ইগু আমার বউ নায় রে বাবা, ইখানে বিয়া করতাম কেনে? এগিয়ে আমারে উঠিয়া কইছে নি, ওয়াই, মানে কেন, কেন? বুঝো না? Please order, sir. ও বাবা, তুমারে স্যার ডাকে বা। না গো মাই, স্যার নায়, বুঝছো নি? আগর জমানা টু পড়ছি। আর টু থাকিও তুমার লাখান সুন্দরী ফুরি আছিল, বুঝছো নি? আর লগে লগে আটিয়া দিবা দে, পড়ালেখা নষ্ট করিলছি। বরবাদ মন্তাজ আলীর জীবনে। না, জিলার বাবা। ও বাবা, বাবা, ও তো লম্বা বোতলর দাম। ইয়াল্লা, ইয়াল্লা, ও না। ইতা কিতা বে? ও গুলামর ফুয়া, ইতা কিতা জানো না নি? ইতা নজলিস, ইতা মতইয়ে খায়, খাইলে আর জাগাত থাকতা না, সবটা গুলিয়া থুইয়া যাইবা, কি বুঝছো? বাগি যা, বাগি যা। নাউজুবিল্লাহ, ও তার লাগি তুই বকরে নি? না রে, ভূত আমি নায়। ইতা তো বেটা আমরা মুসলমান অকলে খাই না, আল্লাহর গজব পড়ি যিবো। রুচিয়ে বারো, অলি রে খাবা। ওই তো উচ্চ বানা, ধর, ধর, ধর। আর ছিলাম রে, তো বলছে, তুই যা, তুই যা, তুই যা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইয়া মালিক, তুমি খালি ওতারে দুষো। অখন তো দেখা যায় তুমি ঠিক নাই, নাই। যেতে আমরা দেখো পাগল অই যাবে, কিন্তু লোক বিয়া করতে, আর ওটা ও খাইতে। যা মিয়া, সবটা বুঝিয়া তুই যাবে, serious. Good bye, good bye. আবা। ইয়া মালিক, ইয়া মালিক, ভাইয়া, উঠতে উঠতে যাবে, কাম শেষ। কোন রুমে জি? হ্যাঁ? আগে রে বাবা, লেট্রিনও যাওয়া লাগবে রে বাবা রে, আগে লেট্রিন। বুড়া না, আমা। এই তো কি হয়? বেজার করিও না, আমা। দে, দে, হবে, হবে, আমরা ঘুরে যাও। তুই না বে, তোর রুম আছে। ওখানে লাগা, দরজা লাগা। তোর রুম কোনটা? না, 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 চাবি নাও। আবা, হ্যাঁ? তোমার তো চাবি। ভাই, এ ভাই। দেখি ভালো। ভাই, কইয়া যা। আর নকা আমার লগে ঘুম যাইবো, বাদে কিতা থেকে কিতা কই। আচ্ছা, আমি কইয়া রাখি। বাবা, কইয়া আমি আইয়া কইয়া। বাবা, কইয়া যা। বাবা, যা। বেটা লোক বেজার, বেজার করিও না, বুঝছো নি? যা, যা। যা, দূর দিন দিলা, দূর দিন দিলা, দিন দিলা। জিলে লাগার মানুষ আছে। যা রে, বাদে কি আমা? বাদে আমা, আমা। ও ভাই, দেখি হর মামলতি করিস না। হ্যাঁ, হ্যাঁ, হ্যাঁ। বিমান তো, বিমানও দেখা যায় তো বুঝতাম পারছি না বেটা। এই, আমার তো সে মুখে বেশি দেখি। এই, এ মন্নার, মন্নার, লাড্ডু আমাইলে দে, দে না, আমাইলে দে। এই, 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 তুই কিতা লাগা? ও ভাই, তুই বার। ও ভাই, ও ভাই, ও ভাই। আরে হায়, আমার তো সে বেটা বাথরুমে, তোর ওগুলো লেগে গেল। ও, যা রে, মন্তাজ রে। আচ্ছা। জি। বাথরুমো থাকিও রে ভাই, বুঝছো নি? আচ্ছা। তোমার আগা মাথা শেষ করে বালা টিকে টাইম দিয়া বালা টিকে থাকো, বুঝছো নি? ওই যে। বাদে, বাদে, বাদে তোমার ধরে দিব। ভাই, আসি। আচ্ছা। আহ, ই বিজাঙ্গার বাচ্চারে বুদ্ধি দিয়া বার অইছি। ও দেখো, বুড়ার বাচ্চারে বুদ্ধি দিয়া অগরা। ও মাতাচ্চা, মাতাচ্চা, ও লিখা। পান গুলো বা? কি করে আছে? কইরা মাতাচ্চা কো? এ বাথরুমো। বেটারে ডাক তো, বেটার ফুয়া কান্দে দুধ খাইতো। ও খাওয়াই যাইতো। দূর বেটা, ডাকিস না বেটা বাথরুমো। তুই এক কাম কর, তুমি যাও, তুমি গিয়া দেখো না কি কেনে চিল্লায়, যাও চাই। আরো লাগাই, মানুষ উঠি যায়। আমরারে নে বালা নিয়া কি সুখ তুই পাইলে, মনাই রে তোর মনের সাধ মিটাইলে, মনাই রে তোর মনের সাধ মিটাইলে, প্রতিজ্ঞা করিয়াছিলে মাথায় হাত রাখিয়া, নেপাল আনিয়া কুনু সময় যাইতে নায় সারিয়া। কুন ফান্দো ফালাইয়া তুই যে আমরারে থইয়া গেলে, মনাই রে তোর মনর সাধ মিটাইলে নি। অলি, কিতা করতাম, বাটপারে ঢুকা মারি দিছে, বাটপারে ঢুকা মারি দিছে, অখন কিতা করতাম? ও বা, আমার কাছে কিতা মাথা অইছে জানো? কিতা অইছে? মনাই চুরায় তো যেতা লইয়া যাওয়ার গেছে কি টেকা পয়সা। আমি হুনছি না নি পাসপোর্ট ছাড়া দেশো যাওয়া যাইতো না। পাসপোর্ট তো থইয়া গেছে। ইখানে থইয়া আরে, গেছে। একবারে পড়ি গেলাম। ইখান লইয়া গিয়া যাইতে পারতো না, কারণ মামলা অইযিবো তার উপরে। অলি, ভাষা ইজ্জত নি নেপালি। কিওর ভাষা একটা? ঠিক মতো বাংলা ভাষা উলান না। বন্ধ কর, বন্ধ কর, ইতা অখন আমি যাইতাম কিলা? একটা বুদ্ধি বার করবে, কিলা যাইতাম নিজর দেশো? কিতা বুদ্ধি বার করতাম? কিতা বার করতাম? ও বাবা, ওই যে মনাই চুরায় কইছে না, up down ticket করছে। তে আমরা যাইতাম পারবো না নি? বলে, "তুই টেকা পয়সা নাই, কিতা?" ও বাবা, ওই যে সিলেট বাংলার মান্না ভাই আছইন না নি? তান গেছ থাকি নি ফোন দিয়া নি টেকা দিতা না, যাইমু নি আমরা। ওই রে পুত, সিলেট বাংলার নানি, ওগুরে মান্নারে না কিগুরে ফোন দিয়া। লাইন দিয়া তার বালা জানা আছে, যাওয়া লাগবো দেশো, নাইলে ইনো ডাকি দিমু বেটা, কুন্তা চিনি না, কুন্তা চিনি না, রিস্কাআলায় আমরার ভাষা বুঝে না, লাইটে চালায়ও বুঝে না, পানের দোকানদারেও বুঝে না, চটপটিআলায়ও বুঝে না ভাষা। ও মন্তাজ রে, ও ফুয়ারে কো, লাইন কাট করতো, একটা গরু বেচিয়া আইছি, কুনু ফান্দো পড়ছি না, পড়লাম ফান্দো। পাঁচটা গরু থইয়া আইছি, ইগুন তে কার কিলান না কার কিলান, মাথার টেনশন আর বালা লাগের না। এটা ব্যবস্থা করতো কো তোর ফুয়ারে। দূর যা, দূর যা, অঙ্গা গাইর ঘরর গাই, তুই তোর গরুর চিন্তাত আছস। আমার জাহানারা জানি একবার মাতছিল, গুলামে মাতাইয়া দিছি, তার মুখে দি মাত আমার না। আমার লাগি কইছিল দুখান সাবন নিতাম তার লাগি। অখন আর সাবন পাইতাম কই, অখন তো বড় বিপদর মাঝে পড়ি গেছি, বুঝছো? একটু বুদ্ধি বাতাও রে পুত, তুমার তো আবার ব্রেইন ঠিক আছে বেটা। কম্বলো মারি মারি তুমারে বাক্কা মরাই দিছি বাবা। এক কাম কর, ওনে আমার মোবাইলো মান্নার নাম্বার আছে, আরে, তারপরে ফোন দে। ওরে অলি, দিন শেষে আমরাও আপন। আমরা দুই ভাই আপন, হে দলালর দলাল বাক্সে। দলালর দলাল বাক্সে মার। Call sir. Hello? Hello? ও মান্না ভাই। ও মনাই চুরায় নি, আন্ডারে বিদেশ নি, ফেলাই নি, নি। আন্ডার টেকা পয়সা সব তেলে ভাগি গেছে। আন্ডারে দেশো আইতাম কিলা, বাবায় কইছইন আর অলি যায় কইছইন নি। টেকা আইতে আন্ডারে দেশো আইতাম। ও পাসপোর্ট আছে আমরার? ওই পাসপোর্ট আছে, রিটার্ন টিকিটও আছে। আছে। আচ্ছা, তুমি জানো, 1 ঘন্টা বাদে। আচ্ছা। ও বাবা, তাহলে কইছে না, 1 ঘন্টা বাদে জানাইবা। আল্লাহ, আল্লাহ বাঁচাইছইন। আমরা তো দেশো যাইমু, কি তারে দেশো গিয়া করতে না ধরমু। আপনারারে কইলাম, যেরা প্যাকেজে বিদেশ বাড়ি ঘুরা যাইতা চাইন না নি, ও লাখান বুঝি শুনি আইবা, আপনার লাখান বিপদো পড়বা না। আগে বুঝবা হে খাবাইবো কিতা, কানো রাখবো, কিলা সুযোগ সুবিধা। নাইলে দেখবা না নি, তুমার তাতে দেখাইবো এক তার ইনো আনাইয়া না নি আরো হয়রানি করাইবো। দিন শেষে ভ্রমণ আইতে অইলে বুঝি আইবা, নাইলে আমরার লাখান বিপদো পড়বা থাকে না রে।